มาใด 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 มาเด้อ มาเด้อ มาใด มาใด มาเฮ็ดหยังว่าติ มื้อนี้ก็พาเข้าสวนคือเก่าค่ะพี่น้อง มื้อนี้พาเข้าสวนมาเก็บผักค่ะ ผักกาดดอกกำลังเป็นดอก บางต้นเพิ่นก็ออกดอกงามงาม ก็เลยเก็บไปกินก่อนค่ะ มื้อนี้สิป่นปลาค่อใหญ่ค่ะ ก็เลยมาเก็บผัก เก็บเอาแต่ต้นมันออกดอกเนาะค่ะ ต้นออกดอก ถ้ามันแก่แล้วมันสิบ่แซ่บ เฮาก็เลยมาตัดไปลวกกินกับป่นปลาค่อใหญ่ค่ะ บรรยากาศอยู่ในสวนตอนค่ำๆ ก็สิประมาณนี้เนาะค่ะ อันอยู่ทางหน้าต้นน้อยๆ นี่ก็สิเป็นต้นผักชีหอมเนาะค่ะ ผักหอม อันใหญ่เติบแล้ว หว่านไว้ได้หลายเดือนเติบแล้ว เกือบ 2 เดือนแล้วค่ะพี่น้องค่ะ แล้วเฮาก็เก็บผักเนาะค่ะ มื้อนี้สิไปป่นปลาค่อ ก็เลยเก็บต้นผักหอมไปนำจักสี่ห้าต้นค่ะ ผักกาดดอกของเฮาก็พอแล้ว ได้หลายเติบว่าซั่น บ่สิไปเก็บอีกกระถางหนึ่งค่ะพี่น้อง อันนั้นก็ออกดอกงามงามอวบอวบค่ะพี่น้อง นี่กระถางนี่ล่ะค่ะ ยอดอวบอวบ ยอดงามงาม เบิ่งตาสะออนคือหยังนี่ สิเก็บไปลวกค่ะ มื้อวานนี้ก็เก็บไปสี่ห้าเหง้านี่ล่ะค่ะ ก็พอดีกิน มื้อนี้ก็บ่ได้เก็บไปหลายปานใดค่ะ เก็บไปแค่พอกินค่ะ มื้อใดอยากกินก็มาเก็บเอาค่ะ เป็นจั่งใดผักของเฮาหน้าตางามงาม งามคือคนเก็บเลยว่าซั่น อันนี้สิเป็นต้นผักหอมซี่ของเฮาหว่างยาน่ะ งามงาม อันนี้ผักกาดดอกของเฮาก็เป็นจั่งใด อันนี้สิเป็นผักสลัดเนาะค่ะ ผักสลัดของเฮานี่ก็ ผักสลัดสีแดง อันสีเขียวนี่จักแม่นผักอิหยัง จำชื่อบ่ได้ แล้วก็สิมีผักกาดแก้วนำค่ะ เฮาก็เก็บ เพราะว่ามื้อนี้เฮาสิเอาไปกินกับไส้กรอกอีสานค่ะ เก็บผักสลัดแล้วเฮาก็เอามาล้างน้ำ ทำความสะอาดก่อนจักหน่อยเนาะค่ะ เพราะว่ามีขี้ฝุ่น มีขี้ดินนำ แล้วเฮาก็สิมานั่งกินไส้กรอกอีสานของเฮา ไส้กรอกอีสานของเฮาก็ไม้ละ 10 บาทค่ะ ไปตลาดนัดมา แล้วก็แวะมาสวนก่อน เพราะว่ามื้อนี้เฮ็ดโอค่ะพี่น้อง ช่วงพักเบรกของเฮา เฮาก็สิเติมพลังก่อนสตาร์ทเนาะค่ะ มื้อนี้โอที่สามค่ะ เพราะว่าใกล้สิสิ้นปีแล้ว เฮ็ดสต็อก เฮ็ดงานส่งให้แล้วก่อนลูกค้ากำหนดเนาะค่ะ บ่ได้หยุดค่ะ มื้อนี้เป็นวันหยุดที่บ่ได้หยุด แต่ก็บ่เป็นหยังค่ะ ช่วงพักเบรกเฮาก็แวะมาสวนคือเก่าค่ะพี่น้อง เฮาก็สิกินผักสลัดของเฮา เก็บสดๆ จากสวน กินกับไส้กรอกอีสานกับบักพริกดิบ แซ่บๆ เข้ากันค่ะพี่น้องค่ะ ผักสดๆ เนาะค่ะ เก็บสดๆ เลย และแล้วเฮาก็กินของคาวแล้ว เฮาก็สิกินของหวานต่อเนาะค่ะ อันนี้คือเครปว่าซั่น เฮาก็บ่เคยกินจักเทื่อ เพราะว่าบ่เคยซื้อกินเลย เป็นอิหยังที่เฮาบ่มักกิน และเฮาก็บ่คิดอยากกินพร้อม แต่ว่ามื้อนี้ลองค่ะ กินเป็นครั้งแรกก็เลยแบบ ก็แซ่บอยู่ แต่ก็บ่ค่อยมักค่ะพี่น้อง กินได้อยู่ แซ่บอยู่ แซ่บแบบ